الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على من لا نبي بعده، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. ލޮބެތި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހު އިރާދަކުރެއްވި އެއްޗެއް ޚަލްޤު ކުރައްވާ، އަދި އެ ޚަލްޤުތަކުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާ ބަޔަކު މީހުން އިޚްތިޔާރު ކުރައްވާ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުތަކުންގެ މައްޗަށް އިންސާނުން މާތްކުރެއްވި. އަދި އިންސާނުންގެ ތެރޭގަ އިންސާނުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން އިޚްތިޔާރު ކުރައްވާ، ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން މާތްކުރެއްވި. ހަމަ އެގޮތަށް އެބޭކަލުންނަށް ތަބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރި އަޅުން އިންސާނުންގެ ތެރެއިން އިޚްތިޔާރު ކުރައްވާ، އެބައިމީހުން މާތްކުރެއްވި. އުއްމަތްތަކުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އުއްމަތް އިޚްތިޔާރު ކުރައްވާ، އެ އުއްމަތް މާތްކުރެއްވި. كنتم خير أمة أخرجت للناس، ތިޔަބައިމީހުންނަކީ އުއްމަތްތަކުގެ ތެރެއިން ނެރުވުނު އެންމެ ހެޔޮވެގެންވާ އުއްމަތެއް. ހަމަ އެފަދައިން މި އުއްމަތުގެ ތެރެއިން އެއްބައެއްގެ މައްޗަށް އަނެއްބަޔަކު މާތްކުރެއްވި. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީން، އެއަށްފަހުގަ ތާބިޢީން، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، خير القرون قرني، އެންމެ ހެޔޮވެގެންވާ ޤަރުނަކީ ތިމަންކަލޭގެފާނުގެ ޤަރުނޭ، މާނައަކީ އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުންގެ ޤަރުނު. ثم الذين يلونه، ثم الذين يلونه، އެއަށްފަހުގަ ދެން ޖެހިގެން އަންނަ ޤަރުނޭ، އެއަށްފަހުގަ ދެން ޖެހިގެން އަންނަ ޤަރުނޭ، މާނައަކީ ތާބިޢީންނާ ތަބަޢު ތާބިޢީން، އެންމެ ހެޔޮވެގެންވާ ތިން ޤަރުނު. އަދިވެސް ލޮބެތި އަޚުންނޭ، އެކި އެކި ގޮތްގޮތަށް އިޚްތިޔާރު ކުރެއްވެވި. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްތިޔާރު ކުރައްވާފައިވާ ބައެއްގެ ވާހަކަ މިއަދު އަޅުގަނޑުމެން ދައްކަން މިއުޅެނީ. އެބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަން ދެއްވާފަ ވަނީ ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުންގެ ނަމުން. ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުންގެ ނަމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މަތިވެރިވެގެންވާ ގިނަގުނަ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް ލިބިވޮޑިގެންވޭ. ނަމަވެސް ލޮބެތި އަޚުންނޭ، ކީއްވެގެންތޯ ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުންގެ ގޮތުގަ ބަޔަކު މީހުން ޚާއްޞަ ކުރެއްވީ؟ ފުރަތަމަ ކަމަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެއްވެސް ފަރާތެއް ގުޅުވާލާ ކަމުގަ ވަނީނަމަ، އެ އިލާހުގެ ޙަޟްރަތުން ގުޅުމެއްވާކަން ބަޔާން ކުރައްވާ ކަމުގަ ވަނީނަމަ، އެއީ އެބަޔަކަށް ދެއްވާ ޝަރަފެއް. މިސާލަކަށް، ކަޢުބަތުﷲ، ﷲގެ ގެކޮޅެއް، އެއީ ކަޢުބާޔަށް ދެއްވިގެންވާ ޝަރަފެއް. ޢިބާދުއްރަޙްމާން، މާނައަކީ ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުން، އެބަޔަކު މީހުންނަށް ފުރަތަމަވެސް ދެއްވިގެންވާ ޝަރަފެއް، މަތިވެރިވަންތަ، ޖަލާލުވަންތަ ﷲގެ އަޅުންގެ ގޮތުގަ އެބަޔަކު ސިފަކުރެއްވުމަކީ. ލޮބެތި އަޚުންނޭ، ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުން މި ސިފަ ދެއްވިގެން ވުމުގެ ޙިކްމަތަކީ އެއީ، އެ އަޅުންގެ ކިބާގަ ލެއްވިފައިވާ ސިފަތަކަކީ އެއީ ރަޙްމަތުގެ ސިފަތަކެކޭ. އެއީ ރަޙްމަތުގެ ސިފަތަކެކޭ. އަދި އެ ސިފަ ލިބިގެންވާ އަޅުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ޙައްޤުވެގެންވާ މީހުންނޭ. އެހެންކަމުންނޭ ރަޙްމާނުވަންތަ މި ސިފަފުޅުން އެބައިމީހުންނަށް ސިފަދެވިގެންވަނީ އަޅުންގެ ގޮތުގަ. ފުރްޤާން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ސިފަތައް ބަޔާން ކުރައްވާފަވޭ. وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما. ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުން ބިންމަތީގަ މަޑުމައިތިރިކަމާއެކު ހިނގާފަ ދާ ހިނދުގަ އެބައިމީހުންނަށް ޖާހިލަކު މުޚާޠަބް ކޮށްފި ކަމުގަ ވަނީނަމަ، އޭގެ ރައްދުގަ ބުނެޔޭ ސަލާމް ހުއްޓޭ. މި އާޔަތުގަވެސް މުހިއްމު ދެ ސިފައެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ. އެބައިމީހުން ހިނގުމުގަ، އެބައިމީހުންގެ އުޅުމުގަ ހުންނަ މަޑުމައިތިރިކަން، ހައުނާ، ތަވާޟުޢުވެރިކަން، މަޑުމައިތިރިކަން، ކިބުރުވެރިކަމާ ބޮޑާކަން އެބައިމީހުންގެ ކިބާގަ ނުވާކަން. އެފަދަ މީހަކަށް ޖާހިލަކު މުޚާޠަބް ކޮށްފި ކަމުގަ ވަނީނަމަ، އޭނަގެ ސިފައެއް ނޫނޭ އެއީ، އެ ޖާހިލު މީހާ މުޚާޠަބް ކުރި ފަދައިން އޭނާޔަށް ރައްދު ދިނުމަކީ. ހަޑިހުތުރު ބަހުން އޭނަޔަށް މުޚާޠަބް ކުރެވުމުން އޭނާ އޭގެ ބަދަލުގަ ހަޑިހުތުރު ބަހަކުންނެއް މުޚާޠަބެއް ނުކުރާނެ. އޭގެ ބަދަލުގަ އޭނާ ބުނާނެ ތިބާޔަށް ސަލާމް ހުއްޓޭ. ރައްދުގަ ބުނާނީ ސަލާމަތްތެރިކަމުގެ ބަސްތަކުގެ ތެރެއިން ބަސްތަކެކޭ. އެހެންކަމުން، އަޅުގަނޑުމެންނާ މީހަކު މުޚާޠަބްކޮށް، ހަޑިހުތުރުކޮށް، މުޢާމަލާތް ކުރިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނަންޖެހޭ ސިފައެއް ނޫން އެފަދަ ގޮތަކަށް ރައްދުގަ މުޢާމަލާތް ކުރުން. އަޅުގަނޑުމެންނަށް މުޢާމަލާތް ކުރުން އޮތީ ރިވެތި ގޮތުގަ ނުވަތަ މުޢާމަލާތް ނުކޮށް ދޫކޮށްލުން. އަދި އެ މުޢާމަލާތް ކުރާ ހިނދުގަ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ ނަފްސު ކޮންޓްރޯލް ކުރުން. އަޅުގަނޑުމެން މީހަކު ބުނާ އެއްޗެއްގެ ސަބަބުން ނުވަތަ ހުތުރު ގޮތަކަށް މުޢާމަލާތް ކުރުމުގެ ސަބަބުން ރުޅި އައިސްފާނެ. ޠަބީޢީ ކަމެއް. ނަމަވެސް، ވަރުގަދަ މީހަކީ އެ ރުޅި މައިތިރިކޮށް ނަފްސު ކޮންޓްރޯލް ކުރާ މީހާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "ليس الشديد بالصرعة." ވަރުގަދަ މީހާއަކީ އެއީ ހަށިގަނޑުގެ ގޮތުން ބިޔަ ނުވަތަ ދެމީހަކު ބައްދަލުކުރާ ހިނދުގަ އޭނާޔާ ބައްދަލުކުރާ މީހާ ބަލިކުރުމުގެ ޤާބިލްކަން ހުންނަ އެ ވަރުގަދަ މީހާ ނޫނޭ، ޖިސްމުގެ ގޮތުން ވަރުގަދަ މީހާ ނޫނޭ އެއީ. އެހެނެއްކަމަކު، "إنما الشديد الذي يملك نفسه عند الغضب." އޭނަޔަކީ އޭނަގެ ނަފްސު އޭނަޔަށް މިލްކުވެގެންވާ މީހާއޭ ރުޅިއަންނަ ހިނދުގަ. މާނައަކީ ރުޅިއަކަށް ނޫނޭ އޭނަގެ ނަފްސު މިލްކުވެގެން ވަނީކީ. ރުޅިއަންނަ ހިނދުގަވެސް އޭނަގެ ނަފްސު އޮންނަނީ އޭނަގެ މިލްކުވެރިކަމުގެ ދަށުގައި، އޭނަގެ ކޮންޓްރޯލްގެ ދަށުގައި. އެއީ އެ ވަރުގަދަ މީހަކީ. އަދިވެސް ހައުނަ މި ބަސްފުޅާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ މި ކިބުރުވެރިކަމާ ބެހޭގޮތުން އައިސްފައި ވަނީ، ހައުނަ މާނައަކީ ކިބުރުވެރިކަން ނެތް ތަވާޟުޢުވެރި މީހާ. ކިބުރުވެރިކަމަކީ ނުރައްކާތެރި ސިފައެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންގެ ކިބާގަ، ރަޙްމާންވަންތަ އިލާހުގެ އަޅުންގެ ކިބާގަ ހުންނާނެ ސިފައެއް ނޫން. ނުރައްކާތެރިކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "لا يدخل الجنة من كان في قلبه مثقال ذرة من الكبر." ކިބުރުވެރިކަމުގެ ޒައްރެއްގެ މިންވަރު ހުންނަ މީހާވެސް ސުވަރުގެ ނުވަންނާނެ. ލޮބުވެތި އަޚުން، އަނެއް ސިފައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަ ވަނީ، "والذين يبيتون لربهم سجدا وقياما." އެބައިމީހުންނަކީ، އެބައިމީހުންގެ ވެރި ރައްބަށް ޤިޔާމް ކުރުމުގަ، ރޭއަޅުކަން ކުރުމުގަ، އަދި ސަޖިދަ ކުރުމުގަ ރޭގަނޑު ހޭދަކުރާ މީހުންނޭ، ރޭގަނޑު އެގޮތުގަ ޤާއިމްވާ މީހުންނޭ. ލޮބުވެތި އަޚުން، މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، އަޅުގަނޑުމެންގެ އާދައެއް ރޭ އަޅުކަން ކުރުމާ، ރޭގަނޑު ސަޖިދަ ގިނަ ކުރުމާ، މިފަދަ ކަންކަމަކީ. ނަމަވެސް، ރަޙްމާންވަންތަ އިލާހުގެ އަޅުން އެކަން ހަމައެކަނި ރަމަޟާން މަހަށް ޚާއްޞަ ނުކުރޭ. އެމީހުންގެ މުޅި ޙަޔާތުގަ ވެސް އެމީހުންގެ ރޭތަކަކީ ޤިޔާމު ކުރުމުގަ، ރޭ އަޅުކަން ކުރުމުގަ، އަދި ސަޖިދަ ކުރުމުގަ ހޭދަކުރާ މީހުން. އެބައިމީހުންނޭ އެއީ ރަޙްމާންވަންތަ އިލާހުގެ އަޅުންނަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "أفضل الصلاة بعد الفريضة صلاة الليل." ފަރްޟު ނަމާދުތަކަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިވެގެންވާ، އެންމެ މާތްވެގެންވާ ނަމާދަކީ އެއީ ރޭގަނޑުގެ ނަމާދެއް، ރޭ އަޅުކަމުގެ ވާހަކަ. އަދިވެސް ސަޖިދަ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ސިފަކުރައްވާ ވަޙީ ކުރައްވާފަ ވަނީ، "تتجافى جنوبهم عن المضاجع." އެބައިމީހުންނަކީ އެބައިމީހުންގެ އަރިކަށިތައް ތަންމަތިތަކުން ދުރުކޮށްފައިވާ މީހުންނޭ. "يدعون ربهم خوفا وطمعا." އެބައިމީހުންނަކީ އެއީ އެބައިމީހުންގެ ވެރި ރައްބަށް ޝައުޤުވެރިކަމާ ބިރުވެތިކަމާ އެކުގަ ގޮވާލުމުގަ، ދުޢާ ދެންނެވުމުގަ، ނަމާދު ޤާއިމް ކުރުމުގަ ތިބޭ މީހުންނޭ. އަރާމު ތަންމަތި ދޫކޮށްފަ ﷲ ގެ ޙަޟްރަތަށް ހުއްޓި ތިބޭ މީހުންނޭ އެބައިމީހުންނަކީ އެއީ. "والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما." އަދި އެބައިމީހުންނަކީ ބުނާ މީހުންނޭ، ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އަޅަމެންގެ ވެރި އިލާހޭ، ނަރަކައިން އަޅަމެން މުއްތި ކުރައްވާނދޭ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ސަލާމަތް ކުރައްވާނދޭ. އެ ނަރަކައިގެ ޢަޛާބަކީ އެއީ ދެމި ހުންނަނިވި އެއްޗެކޭ. އަދި ޤާއިމުވެ ހުންނަ ގޮވައްޗެއްގެ ގޮތުގަ އެ ނަރަކައިގެ ނުބައިކަމާއި. އެއީ ހެޔޮތަނެއް ނޫން އެތަނުގެ ޢަޛާބު. އެންމެ ހިނދުފުކަކަށްވެސް ކެއްކުރެވޭނެ ކަމެއް ނޫން. އަދި އެތަނުގަ ދެމިހުރުން ކިހިނެއްތޯ؟ އެހެންކަމުން އެއީ ހާދަހާވާ ނުބައިވެގެންވާ ގޮވައްޗެކޭ ދެމިހުރުމަށްޓަކާ. އެހެންވެ އެފަދަ މީހުންގެ ސިފައެއް ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހުއްޓި ހުންނަން ޖެހޭ ދުވަހާ މެދުގަ ބިރުވެތިވާ މީހާ، އޭނާގެ ހަވާ ނަފްސުގެ ކިބައިން އޭނާގެ ނަފްސު ރައްކާތެރިކުރޭ. މާނައަކީ އޭނައަކީ ހަވާ ނަފްސުގެ އެދުންތަކަށް، ގޮވާލުންތަކަށް އިޖާބަދީ އެކަމުގެ ތެރެއަށް ޣަރަޤުވާ މީހެއް ނޫނޭ. އޭނައަކީ އެ ހުއްޓި ހުންނަން ޖެހޭ ދުވަހަށް ބިރުވެތިވެ، އެކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވާ މީހެކޭ. فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ. އޭނަގެ ގޮވައްޗަކީ، އޭނަ ދާން އޮތްތަނަކީ ސުވަރުގެ. وَالَّذِينَ إِذَا أَنفَقُوا لَمْ يُسْرِفُوا وَلَمْ يَقْتُرُوا وَكَانَ بَيْنَ ذَٰلِكَ قَوَامًا. އެބައިމީހުންނަކީ ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުންނަށް ގުޅުވާފަ ވަނީ. މުޅިން ވެސް މި އާޔަތްތައް ފުރުޤާން ސޫރަތުގެ وَالَّذِينَ އެބައިމީހުންނަކީ، ފުރަތަމަ ވަޙީ ކުރެއްވި މީހުން، ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުން. އެބައިމީހުންނަކީ އެއީ ހޭދަ ކުރާ ހިނދުގަ، އޭނަ ކުރަންޖެހޭ ހޭދަތައް ކުރާ ހިނދުގަ، އޭނަގެ މުށްބާރުވެސް ނުކުރާ މީހާއެއް. އަދި އެއްކޮށް އޭނަގެ މުން ހުޅުވާލައިގެން އިސްރާފްވެސް ނުކުރާ މީހާއެއް. އެހެނެއްކަމަކު އެ ދެ މެދުގަ ހިފަހައްޓާ މީހާއެއް. މާނައަކީ އިޤްތިޞާދު ކުރާ މީހެކޭ އޭނައަކީ. ލިބޭ މިންވަރު ދަނެގެން އެ މިންވަރާ އެއްގޮތަށް ހަރަދު ކުރާ މީހެކޭ. އެއީ އެ ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުންގެ ސިފަޔަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، مَا عَالَ مَنِ اقْتَصَدَ، އިޤްތިޞާދު ކުރާ މީހާ، މެދުމިނުގަ ހިފަހައްޓާ މީހާ، އޭނާ ފަޤީރުކަމާ ކުރިމަތިލާކަށް ނުޖެހޭނެ. މާނައަކީ ކޮންމެ މީހަކަށް އެމީހަކަށް ލިބޭ މިންވަރު ދަނެގެން ހޭދަކުރާ މީހާ، އޭނާގެ ބޭނުންތައް ބަހާލައިގެން އޭނައަށް ކުރެވޭނެ، އޭނަ ދަތިވެ ފަޤީރުކަމާ ކުރިމަތިލާކަށް ނުޖެހޭނެޔޭ. އަދިވެސް އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހޭދަކުރުމުގެ މިންގަނޑާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފަ ވަނީ، وَلَا تَجْعَلْ يَدَكَ مَغْلُولَةً إِلَىٰ عُنُقِكَ. ތިބާގެ ދެއަތް ތިބާގެ ކަނދުރާގަ ބަނދެވިފައިވާ އެއްޗެއް ކަމުގަވެސް ނަހަދާށޭ. މާނައަކީ ހޭދަ ނުކޮށް ދަހިކަމުން ހިފެހެއްޓިފައިވާ މީހެއް ކަމުގަވެސް ތިބާ ނުވާށޭ. وَلَا تَبْسُطْهَا كُلَّ الْبَسْطِ. އަދި ތިބާގެ ދެއަތް ހުޅުވާލާފަ ހޭދަކުރުމުގަ ހައްދެއް ނެތް މީހެއް ކަމުގަ ވެސް ނުވާށޭ. އެހެން އެކަން ކޮށްފި ކަމުގަ ވަނީ ނަމަ، فَتَقْعُدَ مَلُومًا مَحْسُورًا، ތިބާ ވާނެޔޭ މަލާމަތް ލިބި ގެއްލެނިވެގެންވާ މީހެއް ކަމުގަ. ހޭދަކުރުމާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ޚާއްޞަކޮށް އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، އިޤްތިޞާދު ކުރުން ނުވަތަ މެދުމިނުގަ ހޭދަ ކުރުމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާން ކުރެއްވި އެއްޗިހިން އޭނަ ދުރުހެލިވެ ރައްކާތެރިވެ، އޭނަ ކޮންމެ ޙާލެއްގަ ވީ ކަމުގަ ވީނަމަވެސް، އޭނަ ކާނީ ޙަލާލު ތަކެއްޗެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ މައްޗަށް ފަރުޟު ކުރެއްވި ފަރުޟެއް އޭނާ ނުހިފަހައްޓާނެ. މާނައަކީ، އަނބިދަރިންނަށް ހަރަދު ކުރުން، އެކަމުން އޭނާ ދުރުވެ މަނާވެ ނުގަންނާނެ، އޭނާގެ މައްޗަށް ފަރުޟު ކުރައްވާފައިވާ ކަމެއް. އޭނާ ހޭދަ ކުރުން ވާޖިބުވެގެންވާ މީހުންނަށް ހޭދަ ކުރުމުން އޭނާ މަނާވެ ނުގަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ޒަކާތް އަދާ ކުރުމުން އޭނާ މަނާވެ ނުގަންނާނެ. އެއީ އިޤްތިޞާދު ކުރާ މީހުންނަކީ. وَالَّذِينَ لَا يَدْعُونَ مَعَ اللَّهِ إِلَٰهًا آخَرَ. އެބައިމީހުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެކުގަ އެހެން ފަރާތަކަށް ގޮވާ ނަހަދާ މީހުންނޭ، އެހެން ފަރާތަކަށް އަޅުކަން ކޮށް ނުހަދާ މީހުންނޭ. މާނައަކީ އެބައިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުން ޙައްޤު ގޮތުގަ އެއްކައުވަންތަ ކުރާ މީހުންނޭ. އެ އިލާހަށް ޚާއްޞަވެގެންވާ އެއްވެސް ކަމެއްގަ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާ މީހުންނޭ. وَلَا يَقْتُلُونَ النَّفْسَ. އަދި އެބައިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް ޤަތުލުވެސް ނުކުރާ މީހުންނޭ. وَلَا يَقْتُلُونَ النَّفْسَ الَّتِي حَرَّمَ اللَّهُ إِلَّا بِالْحَقِّ. ޙައްޤަކާ ލާގެން މެނުވީ އެބައިމީހުން ނަފްސެއް ޤަތުލު ނުކުރާނެ. އިސްލާމީ ޝަރީޢަތުގަ ޙައްޤަކާ ލާގެން ނަފްސެއް ޤަތުލު ކުރުމުގެ ހުއްދަ ދެއްވާފަ ވަނީ ޙާކިމާޔަށް މީހަކު މެރުމުން ޤިޞާޞްގެ ގޮތުގަ. ނުވަތަ އެނޫން ވެސް ޙައްދުތަކުގެ ތެރެއިން. ޙައްޤަކާ ނުލާ މީހަކު މެރުމަކީ ބޮޑު ފާފައެއް. އެއީ ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުންގެ ސިފައެއް ނޫން. އެއަށްފަހު ވަޙީކުރައްވަނީ، ولا يزنون، އަދި އެމީހަކީ އެއީ ޒިނޭގެ ފާފައެއް ވެސް އަރާ ނުގަންނަ މީހެކޭ. އޭނާ ޒިނޭ ވެސް ނުކުރާނެޔޭ. ومن يفعل ذلك يلق أثاما، އެކަންތައްތައް ކޮށްފި މީހަކު އޭނާ އެކަމުގެ ޢުޤޫބާތާ ބައްދަލު ކުރާނެ. ބޮޑު ތިން ފާފައެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ޖަމާކުރައްވާފަ ވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝިރްކު ކުރުން، އެއާ ވިދިގެން ނަފްސެއް ޤަތުލު ކުރުން، އެއާ ވިދިގެން ޒިނޭގެ ފާފަ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝަރީކު ކުރުމަކީ ކިހާ ބޮޑުވެގެންވާ ކަމެއްކަން. އެހެންވެ، މިކަމާ ވިދިގެން ދެން އޮތް ދެ ފާފަ ގެންނެވީ، އެ ދެ ފާފަޔަކީ ކިހާވަރެއްގެ ބޮޑު ދެ ފާފަކަން ވަޒަން ކުރުމަށްޓަކާ، ބަޔާން ކޮށްދެއްވުމަށްޓަކާ. އެހެންކަމުން މި ބޮޑެތި ފާފަތަކުން ދުރުހެލިވެ ރައްކާތެރިވުން އެއީ އަޅުގަނޑުމެން މި ސިފަތައް ޙާޞިލް ކުރަން އެދޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ކުރަން ލާޒިމްވެގެންވާ ކަންތައްތަކެއް. إلا من تاب وآمن وعمل عملا صالحا فأولئك يبدل الله سيئاتهم حسنات وكان الله غفورا رحيما. އެއަށްފަހުގަ ބޮޑު ތިން ފާފައެއްގެ ވާހަކަ ގެންނެވުމަށްފަހުގަ، އެ ތިން ފާފަ ކުރެވުން ކަމުގަ ވީ ނަމަވެސް، އިސްވެދިޔަ އާޔަތުގަ ބަޔާން ކޮށްދެއްވި އެފަދަ ކަންތައްތައް ކޮށްފި މީހާ، އޭނަ އޭގެ ޢުޤޫބާތާ ބައްދަލު ކުރާނެ. އެއަށްފަހުގަ ބަޔަކު މީހުން އެކަންތަކުން ވެސް އިސްތިސްނާ ކުރައްވަނީ. إلا من تاب، އެބައިމީހުންގެ ތެރެއިން ތައުބާވެ ހެޔޮ ޢަމަލު ކުރި މީހުން މެނުވީއޭ. އެބައިމީހުންގެ ތެރެއިން ތައުބާވެ ހެޔޮ ޢަމަލު ކުރި މީހުން މެނުވީއޭ. އެހެންކަމުން ﷲ އަށް ޝަރީކު ކުޅަ މީހުން ވެސް އަދި ޤަތުލުގެ ފާފައިން އަރާގެން މީހުން ވެސް، ޒިނޭގެ ފާފައިން އަރާގެން މީހުން ވެސް، އެބައިމީހުންނަށް އޮތީ ތައުބާވުން. ތައުބާގެ ދޮރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަންދު ނުކުރައްވާ. އަދި އެއަށްފަހުގަ އުފާވެރިކަމުގެ ޚަބަރެއް ދެއްވަނީ، އޭނަ ތައުބާވެ، އީމާންވެ، ހެޔޮ ޢަމަލު ކޮށްފި ކަމުގަ ވަނީ ނަމަގެ، އޭނަގެ އެ ނުބައި ފާފަތައް ހެޔޮ ކަންތައްތަކެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދަލުކޮށްދެއްވާނެ. މާނަޔަކީ، އޭނަގެ ފާފަތައް ފުއްސަވާ، ތައުބާވިކަމަށްޓަކާ އޭނާޔަށް ތައުބާވިކަމުގެ އަޖުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. ލޮބުވެތި އަޚުންނޭ، އެއްވެސް ފާފަޔަކީ އަޅުގަނޑުމެން އެ ފާފައެއް ކުރެވުނީތީ، އެކަމަށް މާޔޫސްވެ، އެ ފާފައެއްގެ މަތީގަ ދެމިހުންނަން ޖެހޭ ކަމެއް ނޫން. އެ ފާފަތައް ތަކުރާރު ކުރެވުނު ކަމުގަ ވީ ނަމަވެސް، އެ ފާފަތައް ކިތަންމެ ގިނައިން ކުރެވުނު ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންނަށް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުމަށް އެދިގެން އެ އިލާހަށް ތައުބާވެ އިސްތިޣްފާރު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قل يا عبادي الذين أسرفوا على أنفسهم، ކަލޭގެފާނު ވިދާޅުވާށޭ. ކޮންބަޔަކަށްތޯ ވިދާޅުވާންވީ؟ ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން އެބައިމީހުންގެ ޢަމަލުތަކުން ފާފަ ކޮށް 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 އިސްރާފް ކޮށްފައިވާ ތިމަން އިލާހުގެ އަޅުންނަށް. އިސްރާފްގެ ލަފްޒު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފަނީ ގިނަކަމުން. އެފަދަ މީހުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، لا تقنطوا من رحمة الله. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ މެދު މާޔޫސްވެ އުއްމީދު ކަނޑާނުލާށޭ. إن الله يغفر الذنوب جميعا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ހުރިހާ ފާފައެއް ފުއްސަވާ ދެއްވާ އިލާހެއް. والذين لا يشهدون الزور وإذا مروا باللغو مروا كراما. އެބައިމީހުންނަކީ ދޮގު ހެކިދިނުމާ، ދޮގު ވާހަކަތައް ދެއްކުމުން އެއްކިބާވެގަންނަ މީހުންނޭ. އަދި ވިޔާނުދާ މަޖްލިސްތަކާ، ބޭކާރު ވާހަކަތައް ދެއްކޭ ތަނަކާ ބައްދަލުވެއްޖެ ހިނދުގަ ރިވެތި ގޮތުގަ އެތަންތަނުން ދުރަށްދާ މީހުންނޭ. އޭނަ ނުހުންނާނެޔޭ ދޮގު ހެކިދެވޭ ތަނެއްގަ، ވިޔާނުދާ ވާހަކަތައް، ފާހިޝް ވާހަކަތައް ދެކެވޭ ތަނެއްގަ، އެ މަޖްލިސްތަކުގަ އިށީނދެގެން ނީންނާނެ. އެތަންތަނުން ރިވެތި ގޮތުގަ އޭނާ ދޫކޮށްފަ ދާނެ. އެއީއޭ ރަޙްމާނުވަންތަ އިލާހުގެ އަޅުންނަކީ. ލޮބުވެތި އަޚުންނޭ، ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ކުޑަކަމެއް ކަމުގަ ބެލެވޭ ކަމެއް، ދޮގު ވާހަކަ ދެއްކުމާ، ދޮގު ހެކި ދިނުމާ، ދޮގު ވާހަކަ ފެތުރުމާ، އުފުލުމާ، މިކަންކަމަކީ ކުޑަކަމެއް ކަމުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ބެލެވޭ ކަމެއް. ޒިނޭ ނުވަތަ ޤަތުލުގެ ވާހަކަ ދެކެވުމުން ބޮޑެތި ފާފަތައް ގޮތުގަ އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކުރެވޭ، ޤަބޫލު ކުރެވޭ. ނަމަވެސް، ދޮގު ވާހަކަ ދެއްކުމާ، ދޮގު ހެކި ދިނުމާ، ދޮގު ވާހަކަ ފެތުރުމޭ ބުނީމާ، އެއީ އެހާ ބޮޑު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަޅުގަނޑުމެންނަށް ނަގާ ނުގަނެވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ألا أنبئكم بأكبر الكبائر؟ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފަތަކާ ބެހޭ ގޮތުން ތިޔަބައިމީހުންނަށް ތިމަންކަލޭގެފާނު ބަޔާންކޮށް ނުދެއްވަން ހެއްޔޭ؟ އެފަދައިން ތިން ފަހަރު ޙަދީޘް ކުރައްވާފަ، ޙަދީޘް ކުރައްވަނީ، الإشراك بالله، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝަރީކު ކުރުމޭ، وعقوق الوالدين، އަދި އެއީ މައިންބަފައިންނަށް އުރެދުމޭ، ނުކިޔަމަންތެރިކޮށް ހިތުމޭ. وجلس وكان متكئا فقال ألا وقول الزور. އަދި އޭނަޔަކީ އެއީ އޭނާ އިށީނދެގެން އިންނަ މީހެކޭ، މަޖްލިސްތަކުގަ ދޮގު ވާހަކަ ދެއްކޭ. ދޮގު ވާހަކަ ދެއްކޭ މަޖްލިސްތަކުގަ އެތަނުގަ ބައިވެރިވެ އިށީނދެ އިންނަ މީހެކޭ. އެފަދައިން އެކަލޭގެފާނު ތަކުރާރު ކުރައްވަމުން ގެންދެވިއޭ. ޞަޙާބީން ވިދާޅުވަނީ، އެ ތަކުރާރު ކުރެއްވުން ގިނަކަމުން ކޮންކަމެއްތޯ ތަކުރާރު ކުރެއްވީ؟ ﷲ އަށް ޝަރީކު ކުރުމާ، މައިންބަފައިންނަށް ނުކިޔަމަންތެރިކަން އަދާކުރުން، އުރެދުމުގެ ވާހަކަ ގެންނެވުމަށްފަހުގަ ދެން ތަކުރާރު ކުރައްވަމުންނޭ ގެންދެވީ. އެއީ ދޮގު ވާހަކަތަކާ ދޮގު ހެކިތައް ދެވޭ މަޖްލިސްތަކޭ ތަކުރާރު ކުރައްވަމުން ގެންދެވިއޭ. ތިމަންމެންގެ ހިތަށް އަރައްޖައުމަށް ދާންދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުއްޓަވާލައްވާނޭ ނަމައޭ. ކަމުގެ ބޮޑުކަން އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވީ. ދެން އޮތް ދެކަންތައްވެސް އެއީ، ޞަޙާބީންގެ ތެރޭގަވެސް އަދި ޢާންމު މުޖްތަމަޢުގަވެސް ބޮޑެތި ފާފަތައްކަން ބަޔާންކޮށްދިނުމީމަ ނަގާގަނެވޭ ފަހުމްވާ ފަސޭހަ ކަންތައްތައް. ނަމަވެސް ދޮގު އެއީ އިހުމާލުކޮށްލެވޭ ކަމެއްކަމުގަ ވާތީވެ، އެކަލޭގެފާނު ތަކުރާރު ކުރެއްވުން ގިނަ ކުރެއްވީ އެކަމުގެ ނުރައްކާތެރިކަން ބަޔާންކޮށްދެއްވުމަށްޓަކާ. އެހެންކަމުން މުއުމިނެއްގެ ސިފައެއް ނޫން ދޮގު ހެކިދިނުމާ، ދޮގު ވާހަކަ އުފުލުމާ، ދޮގު ހެދުމަކީ. އެއީ ރަޙްމާންވަންތަ އިލާހަކަށް ލިބިގެންވާ ސިފައެއް ނޫން. އެކަމުން އަޅުގަނޑުމެން ރައްކާތެރިވެ ދުރުހެލިވާން ޖެހޭ. والذين إذا ذكروا بآيات ربهم لم يخروا عليها صما وعميانا. އަދި އެބައިމީހުންނަކީ، އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތައް އިވޭ ހިނދުގަ، ފޯރުކޮށްދެވޭ ހިނދުގަ، އެކަމަށް ލޯކަނުކޮށްލާ ބީރު ކަންފަތެއް ދޭ ބައެއް ނޫނޭ. ލޯކަނުކޮށްލާ ބީރު ކަންފަތެއް ދޭ ބައެއް ނޫނޭ. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކުގަ ބަޔާން ކުރައްވާފައިވާ ކަންތައްތައް އެމީހެއްގެ ކިބަޔަށް އައުމާއެކުގަ، ޙައްޤު އޭނަޔަށް ބަޔާންވުމާއެކުގަ، އޭނަޔަކީ މޫނު އަނބުރާލާނެ މީހެއް ނޫނޭ. އޭނަޔަކީ އެކަންކަމަށް ތަބާވާނެ މީހެކޭ، އެކަމަށް އިޖާބަ ދޭނެ މީހެކޭ. އެހެންވެ، މުސްލިމުންގެ ސިފައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވަނީ، سمعنا وأطعنا، ތިމަންމެން ކިޔަމަން ވެއްޖައީމޭ، ތިމަންމެން އަޑުއަހައިފީމޭ، އަދި ކިޔަމަން ވެއްޖައީމޭ. އެއީ ބަނޫ އިސްރާއީލުން ބުނި ބުނުމާ ޚިލާފަށް. ބަނޫ އިސްރާއީލުން ބުނީ، ތައުރާތު ދެއްވުނީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅުތައް ދެއްވުނީމާ، سمعنا وعصينا، ތިމަންމެން އަޑުއަހައިފީމޭ، އަދި ތިމަންމެން ނުކިޔަމަންތެރިވަމޭ. ނަމަވެސް، މުއުމިނުން މި އުއްމަތުގެ ސިފަޔަކީ، سمعنا وأطعنا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅުތައް އައިމަ، އާޔަތްތައް ތިލާވަތު ކުރެވުނީމާ، އެކަމަށް އަޅުގަނޑުމެން އިޖާބަ ދިނުން، އެ އާޔަތްތަކަށް ޢަމަލު ކުރުން. އެއީ މުއުމިނުންގެ ސިފަޔަކީ. والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. އަދި އެބައިމީހުންނަކީ ﷲ އަށް ދުޢާ ދަންނަވާ މީހުންނޭ، ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އަޅަމެންގެ އަނބިންނާ އަޅަމެންގެ ދަރިންގެ ކިބާގާ އަޅަމެންނަށް ލޮލުގެ ފިނިކަން ލައްވާނދޭ. އެބައިމީހުންނަކީ އަޅަމެންގެ ލޮލުގެ ފިނިކަން ކަމުގާ ލައްވާނދޭ. ކޮބާތޯ ލޮލުގެ ފިނިކަމަށް އަނބިދަރިން ވާނެ ގޮތަކީ؟ ދުޢާގެ މާނަޔަކީ އެފަދަ މީހާ އެގޮތަށް މަސައްކަތްވެސް ކުރާނެ. އަނބިދަރިންނަކީ ކިޔަމަންތެރި ބައެއްގެ ގޮތުގަ ތަރުބިއްޔަތުކޮށް، ﷲ އަށް ކިޔަމަންތެރިކަން އަދާ ކުރާ ބައެއްގެ ގޮތުގަ އޭނަ އަނބިދަރިން ތަރުބިއްޔަތު ކުރާނެ، އަނބިދަރިން ބަލަހައްޓާނެހޭ. އަދި އެމީހުންނަށް ހެޔޮ ދުޢާ ކުރާނެ، އެމީހުންނަށް ހެޔޮ ގޮތުގަ ހޭދަ ކުރާނެ، އެމީހުންގެ ޙައްޤުތައް އަދާ ކުރާނެ. އެއީ ރަޙްމާންވަންތަ އިލާހުގެ އަޅުންގެ ސިފައެއް. އަދި އެބައިމީހުންނަކީ ބުނާ މީހުންނޭ، وَاجْعَلْنَا لِلْمُتَّقِينَ إِمَامًا. އަޅަމެންނަކީ ތަޤްވާވެރިންނަށް އިމާމުން ކަމުގަ ލައްވާނދޭ. ތަޤްވާވެރިންނަށް އިމާމުން ކަމުގަ ލައްވާނދޭ. ކޮބާތޯ މާނަޔަކީ؟ މާނަޔަކީ ހެޔޮލަފާ މީހުންނަށް ނަމޫނާ ބައެއް ކަމުގަ އަޅަމެން ލައްވާނދޭ. އެފަދަ ނަމޫނާވެރި ބައެއްގެ ގޮތުގަ އަޅަމެން ލައްވާނދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، لَقَدْ كَانَ لَكُمْ فِي رَسُولِ اللَّهِ أُسْوَةٌ حَسَنَةٌ. ހަމަކަށަވަރުން ﷲ ގެ ނަބިއްޔާގެ ކިބާގައިވޭ ތިޔަބައިމީހުންނަށް ރިވެތިވެގެންވާ ނަމޫނާއެއް. އެހެންވެ، އެފަދަ ރިވެތިވެގެންވާ ނަމޫނާއެއްވާ ބައެއް ކަމުގަ އަޅަމެން ލައްވާނދޭ އެބައިމީހުން ދުޢާ ދަންނަވާނެ. އެހެންވެ ތާބިޢީ ބޭކަލެއްކަމުގައިވާ އިމާމްވެރި ބޭކަލެއް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ދުޢާ ކުރައްވާ ކަމުގައި ވަނީ ހައްދަވާ ބޮޑުކުރުއްވި އިލާހޭ، އަޅަމެންނަކީ އަޅަމެންގެ އިސްވެ ގޮސްފައިވާ ހެޔޮ ރަނގަޅު މީހުންނަށް ތަބާވާ ބައެއްކަމުގައި އެ ނަމޫނާގައި ހިފާ ބައެއްކަމުގައި ލައްވާނދޭ. އަދި އަޅަމެންނަކީ އަޅަމެންގެ ފަހުން އަންނަ މީހުން އަޅަމެންގެ ކިބައިން ނަމޫނާ ލިބިގަނެ، އަޅަމެންގެ ކިބައިން ނަމޫނާ ބަލާގަނެ އެއަށް ތަބާވާ ބައެއްކަމުގައި ލައްވާނދޭ. އެއަށްފަހުގައި އެބައިމީހުންނަށް ހުރި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތައް ނިންމަވާލައްވަނީ، أولئك يجزون الغرفة بما صبروا. އެބައިމީހުންނަކީ އެއީ ސުވަރުގޭގެ ޣުރަފޭ ކިޔުނު މަންޒިލް، ސުވަރުގޭގެ މަތިވެރި މަންޒިލެއް، ޣުރަފޭ ކިޔުނު މަންޒިލް ޙާޞިލްވާނޭ މީހުންނޭ. އެބައިމީހުންނަށް ޖަޒާ ދެވޭ ހުށީ އެ މަތިވެރި މަންޒިލުންނޭ. بما صبروا، އެބައިމީހުން ކެތްތެރިވިކަމަށްޓަކައި. ކޮންކަމަކާތޯ އެބައިމީހުން ކެތްތެރިވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ތަބާވެ ތަންފީޒު ކުރުމުގަ، ނަހީފުޅުތަކުން ދުރުހެލިވެ ރައްކާތެރިވުމުގަ، އެކަންކަމުގަ ކުރިމަތިވި ކަންތައްތަކަށް އެބައިމީހުން ކެތްތެރިވިކަމަށްޓަކާ، އެބައިމީހުންނަށް ސުވަރުގޭގެ ޣުރަފޭ ކިޔުނު މި މަތިވެރި ދަރަޖައިން މަންޒިލުން އެބައިމީހުންނަށް އަޖުރު ދެއްވޭނެ. ويلقون فيها تحية وسلاما. އެތަނުގައި އެބައިމީހުންނަށް ބައްދަލުކުރާނީ ހެޔޮ ރަނގަޅު ވާހަކަތަކޭ، މަރްޙަބާއޭ، އަދި ސަލާމޭ. ބޭކާރު ވާހަކަތަކެއް އަޑެއް ނީވޭނެ، ވިޔާނުދާ ވާހަކަތަކެއް އަޑެއް ނީވޭނެ. އެތަނުގައި އިވޭނީ ރިވެތި ވާހަކަތަކާ ރިވެތި ސަލާމްތަކުން އެބައިމީހުންނަށް ބައްދަލުކުރާނެ. خالدين فيها. އެތަނުގައި އެބައިމީހުން ދެމި ހުންނަނިވި ގޮތުގައި ދާއިމަށް، ދާއިމީ ގޯއްޗެއްގެ ގޮތުގައި. حسنت مستقرا ومقاما. ދެމި ހުންނަނިވި ދާއިމީ ގޯއްޗެއްކަމުގައި އެ ސުވަރުގޭގެ ހެޔޮކަމާއި. ލޮބެތި އަޚުންނޭ، މި އާޔަތްތަކުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިގެ ވާހަކަ ބަޔާން ކުރެއްވިއިރުގައި حسنت، ސުވަރުގޭގެ ވާހަކަ ބަޔާން ކުރެއްވިއިރުގައި حسنت مستقرا ومقاما، ރަނގަޅު ތަނެއްގެ ގޮތުގައި، ނަރަކައިގެ ވާހަކަ ބަޔާން ކުރެއްވިއިރުގައި ساءت مستقرا ومقاما، ނުބައި ތަނެއްގެ ގޮތުގައި. ދެތަން އަޅާ ކިޔުއްވީ ނިންމަވާލެއްވިއިރުގަ، ނަރަކައިގަ އެ ގޯތީގެ ނުބައިކަމާއި ދާއިމަށް ދެމިހުންނަނިވި ތަނެއް ގޮތުގަ، ސުވަރުގޭގެ ހެޔޮކަމާއި ދާއިމަށް ދެމިހުންނަނިވި ގޯއްޗެއްކަމުގަ. އެހެންކަމުން ލޮބެތި އަޚުންނޭ، އަޅުގަނޑުމެން މި ސުވަރުގެ ޙާޞިލް ކުރަން އެދޭކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ކިބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވާ މި ސިފަތައް ޙާޞިލް ކުރެވޭތޯ، އަށަގަންނެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. ތަވާޟުޢުވެރިކަން، މަޑުމައިތިރިކަން، ކިބުރުވެރިކަން އޭނަ ކިބައިން ދުރުކޮށްލަން. އަދި ޖާހިލުންނާ ދުރުހެލިވުން، ޖާހިލުންނާ އަރާރުންވެ ޒުވާބު ކުރުމާ ކަންކަމުން ދުރުހެލިވުން، ރޭ އަޅުކަން ކުރުމުގަ އޭނާ ޤާއިމްވެ ހުރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަރަކަޔަށް ބިރުވެތިވެ، އެ ނަރަކައިން ރައްކާތެރިކޮށްދެއްވުން އެދި، އެ އިލާހުގެ ޙަޟްރަތުގަ އެދެމުން ދިޔުން، އޭނާ ހޭދަކުރުމުގަ އޭނާ މެދުމިންވަރު ޢަދުލުވެރިކަން ގެންގުޅުން، އިޤްތިޞާދު ކުރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޝަރީކު ކުރުމާ، ނަފްސެއް ޤަތުލު ކުރުމާ، ޒިނޭއާ އަދިވެސް ބޮޑެތި ފާފަތަކުން ދުރުހެލިވެ ރައްކާތެރިވުން، އަދި ފާފަޔަކަށް އަރާގަނެވިއްޖެ ކަމުގަ ވަނީ ނަމަ ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އިސްތިޣްފާރުކޮށް، ޞާލިޙް ޢަމަލުތައް ކުރުންމަތީގަ ދެމިހުރުން. ދޮގު ވާހަކަ ދެއްކުމާ، ދޮގު ހެކި ދިނުމާ، މިކަންކަމުން ދުރުހެލިވެ، އެފަދަ މަޖްލިސްތަކުން ދުރުހެލިވެ ރައްކާތެރިވުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކާމެދު ތަދައްބުރުކޮށް، އެ އާޔަތްތަކުގެ ޙުކުމްފުޅުތަކަށް ކިޔަމަންތެރިކަން އަދާކުރުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ލޮލުގެ ފިނިކަން ކަމުގަ ލެއްވުމަށް އަޅުގަނޑުމެންގެ އަނބިދަރިންނާ މެދު ދުޢާކުރުން. އެބައިމީހުންނަށް ހެޔޮކޮށް ހިތުން، އެގޮތުގަ އެބައިމީހުން ބެލެހެއްޓުން، ތަރުބިއްޔަތު ކުރުން. އަދި ހެޔޮވެގެންވާ މީހުންނަށް، ތަޤްވާވެރިންނަށް ނަމޫނާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ނަފްސު ބައްޓަން ކުރުން. އެމީހުންނަށް އިމާމުން ކަމުގަ އަޅުގަނޑުމެންގެ ނަފްސު ބައްޓަން ކުރުން. މިކަންކަން އަޅުގަނޑުމެންގެ ކިބާގަ އަށަގަންނެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރުން. އޭރުން އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅު ޙައްޤުވެގެންވާ ބައެއްކަމުގަ ވެގެންދާނީ. ޤިޔާމަތް ދުވަހުގަ އެއްވެސް މީހަކު ލޮބެތި އަޚުންނޭ ހަމަ އެކަކުވެސް ސުވަރުގެއަކަށް ނުވަންނާނެ އޭނަ ކުޅަ ޢަމަލަކުންނޭ. އެއީ އޭނަ ކިތަންމެ ގިނަ ޞާލިޙް ޢަމަލުތަކެއް ކުރިކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ދެއްވާފައިވާ އެންމެ ނިޢުމަތަކާ އަޅާކީ ކަމުގަ ވީނަމަވެސް، އެ ނިޢުމަތް އެތަން ގުނައެއް ބަރުވެގެންދާނެ. އެހެންކަމުން އެއްވެސް މީހެއްގެ ޢަމަލަކުން އޭނާ ސުވަރުގެއެއް ނުވަންނާނެ. ސުވަރުގެ ވަންނާނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޚަބަރު ދެއްވުމާ އެއްގާ ޞަޙާބީން ސުވާލު ކުރައްވަނީ، ކަލޭގެފާނު ވެސްތޯއޭ ﷲގެ ރަސޫލާއޭ؟ ކަލޭގެފާނު ވެސް ސުވަރުގެ ވަންނާނީ ހަމަ އެހެންތޯއޭ؟ އެކަލޭގެފާނުގެ އަޅުވެތިކަމާ، އެކަލޭގެފާނުގެ ޒުހުދުވެރިކަމާ މި ހުރިހާ ސިފަތަކެއް ފެނި ޞަޙާބީން ޢަޖާބުވެވަޑައިގެން މި ސުވާލު ކުރެއްވީ. ޙަދީޘްފުޅު ކުރައްވަނީ އާނއެކޭ، ތިމަންކަލޭގެފާނު ވެސް މެޔޭ، ތިމަންކަލޭގެފާނު ވެސް ވަންނާނީ އެ އިލާހުގެ ރަޙްމަތްފުޅުންނޭ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ލިބިގެންވާ އަޅުންގެ ގޮތުގަ ވުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭ. އޭރުން އެ އިލާހުގެ ރަޙްމަތުން، އެ އިލާހުގެ ރަޙްމަތުގެ ގޯތި ސުވަރުގެއަށް އަޅުގަނޑުމެންނަށް ވަދެވިގެންދާނީ. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް ކުރާ ވަޞިއްޔަތަކީ، އަޅުގަނޑުމެން އެންމެންނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުމާ ރުއްސެވުން ލިބިގެންވާ ބައެއްކަމުގަ ވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރުން. އެކަމަށްޓަކާ މަސައްކަތް ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައި ރަނގަޅު ފުރުޞަތެއް ރަމަޟާން މަހަކީ. މި ރޯދަ ފަރުޟު ކުރެވުނީ ތަޤްވާވެރިވުމަށްޓަކާ، މި ތަޤްވާގެ ސިފަ އަށަގަންނުވުމަށްޓަކާ. އެހެންކަމުން މި ރަމަޟާން މަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ގަދައަޅާ މަސައްކަތް ކުރުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެން އެ އިލާހުގެ ރަޙްމަތުގެ ގޯތި ސުވަރުގެ ވައްދަވާ އެތަނުގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.